ލަފާ އިޤްތިޞާދާ ވިޔަފާރީގެ އާ ޕްރޮގްރާމަކަށް މަރުޙަބާ. މިރޭގެ ޕްރޮގްރާމަކީ ކުރީ ރޭތަކުގެ ޕްރޮގްރާމާ ތަންކޮޅެއް ތަފާތުކޮށް އަޅުގަނޑުމެން ގެންދާ ޕްރޮގްރާމެއް. ވަރަށް ދުވަސްތަކެއް ވެއްޖެ އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގަ ތިޔަބޭފުޅުންނަށް ޚާއްޞަ ޕްރޮގްރާމްތަކެއް ގެނެސްދެމުން ދާތާ. އެހެންވީމަ މިރޭގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މި ގެނެސްދެނީ ވިޔަފާރި ޢިލްމުގެ ކުޑަކުޑަ ފިލާވަޅެއް. އޭގެ އިތުރުން އަޅުގަނޑުމެން މި ވޭތުވެދިޔަ ހަފްތާގެ ތެރޭގަ ހިނގާދިޔަ، ޚާއްޞަކޮށް ދުނިޔޭގެ މަސްރަޙުގަ ހިނގާދިޔަ އިޤްތިޞާދީ އެކި ކަންތައްތަކެއް ވެސް ބަލާލާނަން. އަދި ހަމަ އެމޭރުމުން އަޅުގަނޑުމެންގެ ކުޑަ ވިޔަފާރިވެރިޔާވެސް މިފަހަރުވެސް އޮންނާނެ މިގޮތުން ހިމެނޭ ބައިތައް. އާދެ، ކޮންމެ ވިޔަފާރިއެއްގަވެސް މައިގަނޑު ދެ ފަރާތެއްވޭ. އެއްފަރާތަކީ ވިއްކާ ފަރާތް، އަނެއް ފަރާތަކީ ގަންނަ ފަރާތް. އަޅުގަނޑުމެން އިނގިރޭސި ބަހުން މިއަށް މިކިޔަނީ ޕްރޮޑިއުސަރުންނާ ކޮންސިއުމަރުން. ޕްރޮޑިއުސަރުންނަކީ މުދަލާ ޚިދުމަތް އުފައްދާ އެތަކެތި ބޭނުންވާ މީހުންނަށް ލިއްބާދޭ ނުވަތަ ފޯރުވާދޭ މީހުން. އެއަށް މިކިޔަނީ ޚިދުމަތް ދޭ ފަރާތް. ދެން ތިބެނީ ކޮންސިއުމަރުން. ކޮންސިއުމަރުންނަކީ މުދަލާ ޚިދުމަތް ގަންނަ ފަރާތްތައް. އެމީހުންނަށް މިކިޔަނީ ޚިދުމަތް ލިބޭ ފަރާތް. މިގޮތުން މި ދެ ފަރާތުގެ ވެސް ޙައްޤުތަކެއްވޭ. އަދި މި ޙައްޤުތައް ޙިމާޔަތްކޮށް ރައްކާކުރެވޭނެ ވަކި ކަހަލަ އުސޫލުތަކެއް ވެސް ކަނޑައެޅިފަވޭ. އަދި ޚާއްޞަކޮށް މިހާރަކަށް އައިސް ކޮންސިއުމަރ ޕްރޮޓެކްޝަން ނޫނިއްޔާމު ޚިދުމަތް ލިބޭ ފަރާތް ޙިމާޔަތްކުރުމަށްޓަކާ ވަކި ޚާއްޞަ ޤާނޫނީ އަދި ޤަވާއިދުގެ ނިޒާމްތަކެއް ކަނޑައެޅިފަ ހުރޭ. ވިޔަފާރިއަކީ މުދަލާ ޚިދުމަތްތައް ގަނެ ވިއްކުން. މުދަލާ ޚިދުމަތް ވިއްކާ ފަރާތަކީ ވިޔަފާރި ކުރާ ފަރާތް ނުވަތަ ޚިދުމަތް ދޭ ފަރާތް. އަދި މުދަލާ ޚިދުމަތް ގަންނަ ފަރާތަކީ ވިޔަފާރީގެ ޚިދުމަތް ލިބޭ ފަރާތް. މިގޮތުން ބަލާއިރު، ޚިދުމަތްދޭ ފަރާތާ ޚިދުމަތް ލިބޭ ފަރާތުގެ ޙައްޤުތަކެއްވޭ. މި ޙައްޤުތަކަކީ މުހިއްމު އެއްޗަކަށްވާތީ، ޚިދުމަތް ލިބޭ ފަރާތުގެ ޙައްޤުތައް ރައްކާކުރުމަށްޓަކާ ވަކިކަހަލަ ގޮތްތަކެއް ރޭވި އަދި ވަކިކަހަލަ ޤާނޫނީ އޮނިގަނޑުތަކެއްވެސް ވަނީ އެކުލަވާލައިފަ. އެއްވެސް މުދަލެއް ނުވަތަ އެއްވެސް ޚިދުމަތެއް ގަނެ ލިބިގަންނަ ކޮންމެ މީހަކީ ޚިދުމަތް ލިބޭ މީހެއް، އާދެ، ކޮންސިއުމަރެއް. ވިޔަފާރި ކުރާއިރު ޚިދުމަތް ލިބޭ މީހެއްގެ ގޮތުން ބަލަންޖެހޭ ކަންތައްތަކަކީ، ގަންނަ އެއްޗެއްގެ ކޮލިޓީ ނުވަތަ ފެންވަރު ބަލަންޖެހޭ، ގަންނަ އެއްޗެއްގެ އަގު ބަލަންޖެހޭ، ގަންނަ އެއްޗަކީ ފަހުން އެއަށް އިތުރު ޚިދުމަތެއް ލިބޭ އެއްޗެއްނަމަ، ގަތުމަށްފަހު ލިބޭ ޚިދުމަތް އާދެ، އާފްޓަރ ސޭލް ސަރވިސްއަށް ބަލަންޖެހޭ. ޚިދުމަތްދޭ ފަރާތާ ޚިދުމަތް ލިބިގަންނަ ފަރާތުގެ ފުރިހަމަ އިތުބާރު އޮންނަން ޖެހޭނެ. ވިޔަފާރި ކުރާ ފަރާތަކީ އިޚްލާޞްތެރި ބައެއްކަމާ، އެމީހުން ވިއްކާ މުދަލަކީ ރަނގަޅު އަގުގަ އަދި ފެންވަރު ރަނގަޅު މުދާ ކަމަށް ޤަބޫލު ކުރަން ޖެހޭ. ނަމަވެސް، ވިސްނުންތެރި ޚިދުމަތް ލިބިގަންނަ މީހުންނަކީ އެގަންނަ އެއްޗެއް ރަނގަޅަށް ބަލާ، އޭގެ އަގާ ފެންވަރު ރަނގަޅަށް ބަލާފާ ގަންނަ މީހުން. ހަމަ މިމޭރުމުން ވިޔަފާރި ކުރާ ފަރާތް، މުދަލާ ޚިދުމަތް ވިއްކާ ފަރާތް ނުވަތަ ޚިދުމަތް ދޭ ފަރާތުގެ ވެސް ޒިންމާތަކަކާ މަސްއޫލިއްޔަތުތަކެއް ހުރޭ. ބައެއް ކަހަލަ ލާމަސްއޫލު ވިޔަފާރިވެރިން ބައެއް ފަހަރު ގަންނަ މީހުންނަށް މަކަރު ހަދާ، ހީލަތް ހަދާ މިކަހަލަ ކަންތައް ކުރޭ. މިކަހަލަ މީސްމީހުންނަކީ ވިޔަފާރި ނުދަންނަ މީހުން. ވިޔަފާރި ދަންނަ މީހުން މިކަހަލަ ކަންތައްތަކެއް ނުކުރާނެ. ވިޔަފާރި ކުރާއިރު ވިޔަފާރިވެރިޔާ ނުވަތަ ޚިދުމަތް ދޭ ފަރާތުގެ ޚާއްޞަ މަސްއޫލިއްޔަތުތަކެއް ހުރޭ. އޭގެ ތެރޭގަ މުދަލާ ޚިދުމަތުގަ ރަނގަޅަށް ލޭބަލް ޖަހާ ނަންޖެހުން އަދި އަގުވެސް ޖެހުން. ތަމްރީން ކުރެވިފާވާ ރަނގަޅު ސޭޓުންނާ ވިއްކާ މީހުން ވިޔަފާރީގަ ގެންގުޅުން. އިޝްތިހާރު ކުރާއިރު ތެދުބަހުން ހަގީގަތާ އެއްގޮތަށް އިޝްތިހާރު ކުރުން. ގަންނަ ކޮންމެ މީހަކަށްވެސް އެއް އަގަކަށް ވިއްކުން. ވީހާވެސް ބޮޑަކަށް ގަންނަ މީހާޔާ ރައްޓެހިވެ ރަނގަޅަށް މުއާމަލާތް ކުރުން. ހަމަ މިމޭރުމުން ބަލާއިރު، ވިޔަފާރި މުދާ ގަންނަ ފަރާތްތައް އާދެ، ޚިދުމަތް ލިބިގަންނަ ފަރާތްތަކުގެ ވެސް މަސްއޫލިއްޔަތުތަކެއްވޭ. އޭގެ ތެރޭގަ މުދަލާ ޚިދުމަތް ގަންނައިރު، އެ މުދަލާ ޚިދުމަތް ލިބެން ހުންނަ ތަފާތު ތަންތަން ބަލާ، ތަފާތު އަގުތައް އަޅާކިޔާ، ތަފާތު ފެންވަރުވެސް ރަނގަޅަށް އަޅާކިޔާ ބެލުމަށްފަހު ގަތުން. ގަދައިން އިޝްތިހާރު ކުރެވިފާވާ މުދަލެއް ނުވަތަ ޚިދުމަތެއް ނަމަ، އިޝްތިހާރުގާވާ ތެދު ދޮގު ބަލާ އިމްތިހާން ކުރުމަށްފަހު ގަތުން. ގަތުމަށްފަހުވެސް އިތުރު ޚިދުމަތް ލިބޭ ކަހަލަ މުދަލެއް ނަމަ، އެފަދަ އިތުރު ޚިދުމަތްތަކަށް ބަލާ، ގަރަންޓީ، ވޮރަންޓީ ފަދަ މުއްދަތު ހަމަވުމާ، ދުވަސް ހަމަވާ މުދަލަށް ވަކިން ބެލުމަށްފަހު ގަތުން. ހިތަށްއަރާހާ އަދި ލޮލަށް ފެންނަހާ އެއްޗެއް ނުގަތުން. މީގެ ބަދަލުގަ ބޭނުންވާ އެއްޗެހި ބަލާ، ލިސްޓް ލިޔެ، ބޭނުންވާ އަދަދާ މިންވަރަށް އަގުހެޔޮކޮށް މުދާ ވިއްކުން ނުވަތަ ސޭލްތަކަށް ބަލާ ހެދުން. ބައެއްކަހަލަ އަގުހެޔޮކުރުންތަކަކީ އަހަރުގެ ވަކި ދުވަސްވަރަކާ ދިމާކޮށް އޮންނަ އަގުހެޔޮކުރުންތަކެއް. މިސާލަކަށް، އީދަށް އަގުހެޔޮ ކުރުން، މަދްރަސާތަކުގެ ޗުއްޓީ ދުވަސްވަރުގެ އަގުހެޔޮ ކުރުން، މިކަހަލަ ދުވަސްތަކަށް ލާރި ރައްކާކޮށް، މިފަދަ އަގުހެޔޮ ކުރުންތަކުގެ ފައިދާ ހޯދުން. ހަމަ މިމޭރުމުން މުދަލެއް ނުވަތަ ޚިދްމަތެއް އަލަށް ތަޢާރަފް ކުރާއިރު، ނުވަތަ އިތުރަށް ތަޢާރަފް ކުރާއިރު، އަގުހެޔޮކުރާ ޕްރޮމޯޝަނަލް ސޭލަށްވެސް ތައްޔާރުވެ ބަލަން ތިބުން. އަދި ހަމަ އެއާއެކު ސްޓޮކް ކްލިއަރެންސް ސޭލް ނުވަތަ މުދާ ހުސްކުރުމަށްޓަކާ އަގުހެޔޮކުރާ ވަގުތު ބަލާ ތަކެތި ގަތުން. މީގެ އިތުރުން ގަންނަ މުދާ ރަނގަޅަށް ބަލާ ޗެކް ކުރުމަށްފަހު ގަތުން. ގަންނަ މުދަލުގެ ސައިޒާ، ވައްތަރާ، ފެންވަރު ބެލުން. އެ މުދަލެއްގެ ޚާއްޞަ ބޭނުން ކުރުމެއް ވާނަމަ އެކަމަށްވެސް ބެލުން. މުއްދަތު ހަމަވުމާ ކުނިވެ ނުބައިވެ ބޭނުން ނުކުރެވޭ މުއްދަތަށްވެސް ބެލުން. ދަންނަވަންތޯ، ކޮންމެ ރާއްޖެއެއްގައިވެސް އެ ރާއްޖެއެއްގަ އުފައްދާ މުދަލާ، ބޭނުންކުރާ މުދަލާ އަދި ވިއްކާ މުދާ ބޭނުންކުރުމުގަ ޞިއްޙީ ގޮތުންނާ އިޖްތިމާޢީ ގޮތުން އަދި އިޤްތިޞާދީ ގޮތުންވެސް ވަކި ކަހަލަ މިންގަނޑުތަކެއް، ވަކި އުޞޫލުތަކެއް، ވަކި ނިޒާމުތަކެއް ކަނޑައެޅިފައި ހުރޭ. އެ ޤައުމެއްގަ ވިއްކުން މަނާ ތަކެއްޗާ، އެ ޤައުމަކަށް ނުރައްކާތެރި ތަކެއްޗާ، އެ ޤައުމެއްގަ ޙަލާލް ޙަރާމް ތަކެތިވެސް ހުރޭ. މިގޮތުން ޚާއްޞަކޮށް ވިޔަފާރީގަ މިކަހަލަ ކަންތައްތައް ކޮންމެ ވިޔަފާރިވެރިއެއްވެސް ދަންނަންޖެހޭ. އަދި ހަމަ މިމޭރުމުން ވިޔަފާރީގެ ޚިދްމަތް ލިބޭ ކޮންސިއުމަރު ނުވަތަ ޚިދްމަތް ލިބިގަންނަ ފަރާތްތަކުންވެސް އެކަން ދަންނަންޖެހޭ. ކޮންމެ ޤައުމެއްގާވެސް އަދި ކޮންމެ މުޖްތަމަޢެއްގާވެސް އެ ޤައުމެއްގާ ބޭނުންކުރެވޭ މުދަލާ ޚިދްމަތްތަކުގެ ވިޔަފާރީގެ ވިއްކުމާ، ގަތުމާ އަދި ބޭނުންކުރުމުގެ ވަކި އުޞޫލުތަކަކާ މިންގަނޑުތަކެއް ވާނެ. މިފަދަ މިންގަނޑުތަކާ ޤަވާއިދުތައް އަދި އާދަކާދަތައްވެސް ގަންނަ މީހާޔަށް އެނގިފާ އޮތުން ރަނގަޅުވާނެ. ޚާއްޞަކޮށް ކާބޯތަކެއްޗާ ބޭހުގެ ޤަވާއިދުތައް އެނގިފާ އޮތުން ރަނގަޅުވާނެ. ނުރައްކާތެރި ތަކެއްޗާ ގެންގުޅުން މަނާ ތަކެތި، އަލިފާން ރޯވެދާނެ ތަކެއްޗާ ގޮވާފާނެ ތަކެތި، ކުޑަކުދިން ގެންގުޅުން މަނާ ތަކެއްޗާ މިފަދަ ވަކިވަކި އެއްޗެހީގެ ޤަވާއިދުތައް އެނގިފާ އޮތުން ރަނގަޅުވާނެ. މިދެންނެވިދިޔަ ތަކެތި އުފައްދާ ފަރާތްތަކުން ވަރަށް ގިނަ ފަހަރު މިފަދަ ތަކެތީގެ ބޭރުގަ އިންޒާރުގެ އެންގުމެއް ލިޔެފާ ހުރޭ. މިފަދަ ތަކެތި ގަތުމުގެ ކުރީގަ މިފަދަ އިންޒާރުގެ އެންގުމެއް ވޭތޯ ބަލާ ޗެކްކުރުން ރަނގަޅުވާނެ. ދުނިޔޭގެ އެކި ޤައުމުތަކުގަ މުދަލާ ޚިދްމަތް ވިއްކާ ފަރާތްތަކާ، މުދަލާ ޚިދްމަތް ގަންނަ ފަރާތްތަކުގެ ޙައްޤުތައް ރައްކާކުރުމަށްޓަކާ، ވަކިކަހަލަ އިޤްތިޞާދީ އަދި ޤާނޫނީ އިދާރާތަކެއް ނުވަތަ ވިއުގާތަކެއް ޤާއިމްވެފާ ހުރޭ. އަޅުގަނޑުމެންގެ އުއްމީދަކީ، ރާއްޖޭގަވެސް މިފަދަ ނިޒާމްތަކެއް ޤާއިމްވެ، ޚިދްމަތްދޭ ފަރާތާ ޚިދްމަތް ލިބޭ ފަރާތުގެ ޙައްޤުތައް ރައްކާތެރި ކުރެވިގެން ދާނެ ދުވަހެއް މުސްތަޤްބަލްގަ ފެނުން. ބުނެވޭ ގޮތުގަ ރާއްޖޭގަ ފުރަތަމަ ހޮޓާތައް ހުޅުވިގެން އާއިރު، ހޮޓާތައް ހުންނަނީ ވަރަށް ކުދިކޮށް. ކުޑަ ހޮޓަލެއްގެ މެދުގަ މޭޒެއް ބާންދާފަ، އެ މޭޒުމަތީގަ ވަކި ކަހަލަ ކޮށިގަނޑެއް ހަދާފަ، އެ ކޮށިގަނޑުގެ ހެދިކާ ހުންނަނީ. ދެން ހޮޓަލަށް ވަންނަ މީހުން އޭގެން ހެދިކާ ނަގާގެން ސައިބޮނީ. ނަމަވެސް ފަހުން އިތުރު މޭޒުތައް އިތުރުވެ، ޚިދްމަތް ދޭނެ މީހުންތަކެއް ވެއިޓަރުންގެ ނަމުގަ ހޮޓާތަކަށް ތަޢާރަފްވެގެން ދިޔަ. މިހާރު އަލުން އަޅުގަނޑުމެން ރާއްޖޭގަ ރެސްޓޯރެންޓް، ހޮޓާ، ކެންޓީން ފަދަ ތަންތަން މުޅިން އެހެން ސިސްޓަމަކަށް ބަދަލުވެގެން މިދަނީ. މިރޭ އަޅުގަނޑުމެންގެ ނަފާގެ ކުޑަ ވިޔަފާރިވެރިޔާގެ އަޅުގަނޑުމެން މި ގެނެސްދެނީ މިކަހަލަ މުޅިން ތަފާތު ކެންޓީނެއް. މީ އަޅުގަނޑު ދަންނަވާނީ މިސާލީ ކެންޓީނެކޭ. މީ ވަރަށް ސާފު، ވަރަށް ތާހިރު، ވަރަށް ޞިއްޙީ އަދި ވަރަށްވެސް ރަހަމީރު ކެންޓީނެއްގެ ވާހަކަ. ބައްލަވާލަން. ވިޔަފާރީގެ ދުނިޔޭގަ އެންމެ ކާމިޔާބު ވިޔަފާރިއަކީ ކާބޯތަކެތީގެ ވިޔަފާރި، ޚާއްޞަކޮށް ކެއުމާ ސައިގެ ޚިދްމަތް. އާދެ، ހޮޓާ، ރެސްޓޯރެންޓް، ކެންޓީން އަދި ކެފޭ ހިންގުމުގެ ވިޔަފާރިއަކީ ކޮންމެ މުޖްތަމަޢެއްގަވެސް މުހިއްމު އަދި އެހާމެ ފައިދާ ލިބޭ ޚިދްމަތެއް. މާލޭގެ ހަލަބޮލި މަގުތަކާ އެކަހެރި ގޯޅިތަކުގަ ތަފާތު ވައްތަރާ ތަފާތު ސައިޒްގެ ހޮޓާތަކާ ރެސްޓޯރެންޓްތައް ހިނގަމުންދޭ. ނަމަވެސް، މާލޭގެ އަމިއްލަ ހަސްފަތާލެއް ކަމުގައިވާ އޭޑީކޭ ހޮސްޕިޓަލްގަ މިދިޔަ މާޗް މަހު ހުޅުވުނު ފުޑް ކޯނަރ ނަމަކަށް ކިޔާ ކެންޓީނަކީ މިހާރު މާލޭގަ ވަރަށް މަޝްހޫރު ތަނެއް. ސަބަބަކީ ކޮބައިބާ؟ އާދެ، އެންމެ ސަބަބެއް ނޫން. އޭޑީކޭ ކެންޓީން މަޝްހޫރުވެފަ ވަނީ އެތައް ސަބަބުތަކަކަށްޓަކާ. އޭގެ ތެރޭގަ އެންމެ ފާހަގަކޮށްލެވޭ އެއްކަމަކީ، މި ކެންޓީންގެ ސާފުތާހިރުކަމާ ކާބޯތަކެތީގެ ވެސް ސާފުތާހިރުކަން. މާލޭގެ އާދައިގެ ކެންޓީން، ހޮޓާ އަދި ރެސްޓޯރެންޓްތަކާ ޚިލާފަށް، އޭޑީކޭ ފުޑް ކޯނަރ މި ކެންޓީންގެ ބަދިގެ ހުންނަނީ ހާމަޔަށް ފެންނަން. ކުށިބިއްލޫރި ޖަހާފައިވާ މި ބަދިގޭގަ ކައްކާ މީހުންނާ ހަވާދު އެއްކޮށް ކާނާ ތައްޔާރުކުރާ މީހުން މަސައްކަތްކުރަމުންދާ މަންޒަރު ހާމަޔަށް ފެންނަން ހުރޭ. ނަތީޖާގެ ގޮތުން ބަދިގޭގެ ސާފުކަމާ، ހިފާގެންއުޅޭ ސާމާނުގެ ސާފުކަމާ، މާހައުލުގެ ސާފުކަމާ، އަދި ޚާއްޞަކޮށް ރީތިކޮށް ހުދު ލިބާސް ލައިފައިވާ މަސައްކަތްތެރިންގެ ސާފުކަމާ ހުނަރުވެރިކަން ފެނުމުން، މި ކެންޓީންގާ ކާމީހުންގެ ޒައުގާ މަޒާގް އިތުރުވެ ހިތްހަމަޖެހުން ލިބޭ. މިހާރު މި ހިޔާލު އަޅުގަނޑު މިހާރު މިކަން ކުރަން ހިޔާލު ކުރާތާ ދައްކަ ޒަމާން ވެއްޖެ އިނގޭތަ؟ ބަދިގެ ދައްކާފަ ބަހައްޓާ ރެސްޓޯރެންޓެއް ހަދަން ހިޔާލުކޮށްގެން އުޅޭތާ. ދެން އެންމެ ބޮޑު އެއްކަމަކީ މި ރެސްޓޯރެންޓު މި ހަދަން މި ޖެހުނީ މީހުންނަށް ކާއެއްޗިހި ހަދާތަން ދައްކާ ސާފް ތާހިރުކޮށް އެއްޗިހި ހަދާ ގޮތް އެމީހުންނަށް ދައްކުވާ ދޭން ވެގެން އަހަރުން މި ގޮތަށް މި ރެސްޓޯރެންޓެއް ހަދަން ނިންމީ. ނިންމާފަ އަނެއްކާ އަނދިރިކޮށް ރެސްޓޯރެންޓު ނުބާއްވާ ހަމަ ވަރަށް އަލިގަދަކޮށް ބާއްވައިގެން އެއީ ކުޑަކުދިންނާ އަދި މައިންބަފައިންނަށް ވެސް ވަދެވޭ ކަހަލަ ގޮތަކަށް ހަދަން ބޭނުންވާތީ މިހެން ތައްޔާރުކޮށްފައި އޮތީ. އާދެ، އޭޑީކޭގާ ހުޅުވުނު މި ކެންޓީނަކީ މާލޭގާ ހުޅުވުނު މިފަދަ ފެންވަރުމަތީ ފުރަތަމަ ކެންޓީނޭ ދެންނެވުމަކީ ދޮގަކަށް ނުވާނެ. ގާތްގަނޑަކަށް ލައްކަޔަކާ ގާތްކުރާ އަދަދަކަށް ހޭދަކުރެވިގެން ތައްޔާރުކުރެވިފާވާ މި ކެންޓީންގާ ކާބޯތަކެތި ތާޒާކޮށް ހޫނުކޮށް ބެހެއްޓުމަށްޓަކާ އެފަދަ ހާއްސަ ގިއުގަނޑެއް ވެސް ހުރޭ. އަދި މި ކެންޓީނަކީ އަމިއްލައަށް ޚިދްމަތް ލިބިގަންނަ ސެލްފް ސަރވިސް ކެންޓީނެއް. މިހާރު މިތަނުން އިނގޭތޯ މި ވަރަށް ގިނަ ވައްތަރު ވައްތަރަށް ލިބެން ހުންނާނެ. އެއީ އަވަހަށް ދާން ބޭނުންވާ މީހާ ލަންޗް ވެސް ހަމަ ސެޓް މެނޫ ހުންނާނެ މިތާގަ. ސެޓް މެނޫ އެކި ދުހު އެކި އެއްޗިހި. އެކަމު ލަހުން މިތާ ތިބެގެން އޯޑަރު ދީގެން ކާން ބޭނުންވާ މީހާ ހުންނާނެ ވަކި އެއްޗިހި މިތާ ތައްޔާރު ކުރެވޭ ގޮތަށް. ވަރަށް ގިނަ ވެރައިޓީސް ހުންނާނެ ހަމަ ތައްޔާރު ކޮށްފަ. ދެން ލަންޗާ ޑިނާ ޑުއޯމަރަށް އަޅާގެން އަޅުގަނޑު މި ގެންގުޅެނީ ގާތްގަނޑަކަށް 3 ގަޑިއިރު ވަންދެން އެއްޗެހި އަޅުގަނޑު ބަހައްޓަނީ. ކޮންމެ މީލް ޓައިމެއް ވެސް 3 އަވަރސް ވީމަ ދެން ފުދޭވަރެއްގެ އިރުގަނޑެއް ނަގާނެ. އެހެންވީމަ އެހާއިރު ކޮށްފަ ދެން އަޅުގަނޑު ބަދަލުކޮށްލާނެ އަނެއްކާވެސް ހަމަ އަލާކާޓް މެނޫ. އޭގެ އެ ލަންޗް ސެޓް މެނޫ ހުންނަ ގަޑީގެ ވެސް ހަމަ އަލާކާޓް މެނޫ ބޭނުން ކުރެވޭނެ ހަމަ ބޭނުން ވެއްޖިއްޔާ. އެއާ ކޮންޑިޝަން ކުރެވިފާވާ ހިތްފަސޭހަ މާހައުލެއްގާ ތަފާތު ވައްތަރުގެ ލުއި ކާނާގެ އިތުރުން ކޮންމެ ހުކުރުދުވަހުގެ ރެޔަކު 8 ގަޑި ސުންމިނެޓުން ޚާއްޞަ ބުފޭއެއްވެސް ލިބެން ހުރޭ. މި ކެންޓީނަކީ ޚާއްޞަކޮށް ބަލިމީހުންނަށް ޚިދްމަތް ދިނުމަށްޓަކާ ތައްޔާރުކުރެވިފާވާ ތަނެއް. ހޮސްޕިޓަލްގާ ބޭއްވިފާވާ ބަލިމީހުންނަށް ތިން އިރު ކެއުމާ، ނުވަގަޑީގެ އިންޓޯލް އަދި ނިދާގަޑިއަށް ކިރުތައްޓެއް އެކުލެވޭ ވަރަށް ފުރިހަމަ މެނޫއެއް ދިވެހި 60 ރުފިޔާއަށް ދުވާލަކަށް ލިބެން ހުރޭ. މިގޮތުން ބަލާއިރު، މީ ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. ހޮސްޕިޓަލުން ބޭރުން ކާއެއްޗެހި ގެނައުމުގެ ބަދަލުގާ، ހޮސްޕިޓަލް ތެރޭގާ ފުރިހަމަ ސިއްހީ އަދި ނިއުޓްރިޝަނަލް ކެއުމެއް ބަލިމީހާޔަށް ހެޔޮ އަގެއްގާ ލިބުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ރަނގަޅު. އަޅުގަނޑު އޮންނާނެ އިނގޭތޯ ލަންޗް ވެސް ތިން ވައްތަރެއްގެ މެނޫ ހަދާފަ. އޭގެން އެމީހުން ޗޮއިސް ނަގަންވީ އިނގޭތޯ. އޭގަ ޕެކޭޖްކޮށް ނަގާފިއްޔާ 60 ރުފިޔާއިން އެއީ ބްރެކްފާސްޓް 10 ރުފިޔާ، ލަންޗް 25، ޑިނަރސް 25. އޭގެ އިތުރުން ކޮމްޕްލިމެންޓަރީ ރިފްރެޝްމަންޓްތަކެއް އުޅޭނެ އިނގޭތޯ. އެއީ މޯނިން ބްރެކްފާސްޓް ފަހުން އެދޭ ޖޫސް ނޫނީ ސަޔަކާ، ދެން އާފްޓަރނޫން ޓީއަކާ، އަނެއްކާ ނިދާގަޑީގަ ދޭ ސައިވެސް އެ އަޅުގަނޑު ހަމަ ކޮމްޕްލިމެންޓަރީކޮށް އެ ޕެކޭޖް ނަންގަވާ ފަރާތްތަކަށް ދޭ އެއްޗެއް. ދެން އެތާ ބަލިމީހާ ކާރީ އިންނަ ޕޭޝަންޓް، މި ޕޭޝަންޓް ކާރީ އިންނަ މީހާ، އެމީހާޔަކަށް އަޅުގަނޑު އެ ޕެކޭޖެއް ނުދޭ ގޮތަކަސް. އެއީ ހަމައެކަނި ބަލިމީހާޔަށް އަޅުގަނޑު ދޭ ޕެކޭޖެއް 60 ރުފިޔާ. ދެން ހުކުރު ދުވަހުގެ ރޭ އަޅުގަނޑު ހަމަ ޚާއްޞަކޮށް ހުކުރު ދުވަހު ރޭ އޮންނާނެ 70 ރުފިޔާޔަށް ބުފޭއެއް ހަދާފަ. ދެން ކުރިއަށް އޮތްތާގަ މިއަންނަ ހަފްތާ ނޫނީ އެ ދެ ހަފްތާގެ ފަހު ތެރޭގަ ހަމަ އަޅުގަނޑު މިއުޅެނީ ހަފްތާއަކު ތިން ރޭ އެކި ތިން ވައްތަރެއްގެ ބުފޭއެއް އެއީ. އެއް ރޭގަ ޕިއްޒާ ނައިޓެއް، އަނެއް ރޭ ހަމަ ހުސް ގްރިލް ނައިޓެއް. ދެން ހުކުރު ދުވަހު ރޭ ހަމަ ނޯމަލް ބުފޭއެއް ހަމަ. ގިނައިން ދިވެހި ވައްތަރު ވައްތަރު އެއްޗެހި ހަދާ. ހަމަ މިމޭރުމުން ބަލާއިރު، މި ކެންޓީންގެ މިއާ ގޮތަކީ، މި ކެންޓީނުން ޚިދްމަތް ލިބޭ މީހުންގެ ކައިރީ މަޤްބޫލް ކަމަކަށް ވާއިރު، މިކަމަށްޓަކާ މަސައްކަތްކުރާ ބަދިގޭ ބޮޑުކައްކާގެ ޚިޔާލަކީ ކޮބައިބާ؟ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ އިނގޭތޯ، އާދައިގެ ސައި ހޮޓަލަކަށް ކައްކާ ކެއްކުމާ، އަނެއްކޮޅުން އައިސް މި ފަދަ ރެސްޓޯރެންޓަކަށް ކައްކަން ވާ. ވަރަށް ބޮޑަށް ވިސްނާގެން އުޅެން ޖެހެނީ އިނގޭތޯ އަޅުގަނޑު. ވާގޮތަކީ އަޅުގަނޑަކީ ޓޫރިޒަމް ދާއިރާގަ އުޅެފަ ހުރި މީހަކަށް ވާތީ އަމުދުން މާލެ އައިސް ދިވެހިންނަށް ކައްކަން ރެސްޓޯރެންޓެއްގަ ނަމަވެސް ކުޑަ ތަންކޮޅެއް އުނދަގޫވި ފުރަތަމަ ދުވަސްކޮޅު. އެހެންނަމަވެސް އިރާދަކުރެއްވިއްޔާ މިހާރު ހަމައަކަށް އެޅިފަ އަޅުގަނޑުވެސް މިހިރީ. އެއީ ފުރަތަމަ އަޅުގަނޑު މިތަނަށް އައިސް ހަމަ ޔޫރަޕިއަން އެއްޗެހި ހަމަ ދޭން ފެށީ. އަޅުގަނޑަށް އެނގިއްޖެ ހަމަ މުޅިން ކަމުނުދިޔަކަން. އިނގޭތޯ؟ މިތަނަށް ވަންނަ ކަސްޓަމަރުންނަށް ޔޫރަޕިއަން، ހުސް ޔޫރަޕިއަން ވީމަ ކަމުނުދިޔަކަން. ދެން އަޅުގަނޑު ކުރި ކަމެއް ކުޑަކުޑަކޮށް އެހެން ބަދަލު ކުރަމުން ކުރަމުން އައިސް މިހާރު މިއޮތީ ދެބައި ހަމަ އެއްވަރަށް އިނގޭތޯ. ޔޫރަޕިއަން ފުޑާ، މޮޑަން ފުޑާ، ދެން އެއްކަ ރާއްޖޭގެ މި އަލާކާޑު މި ކިޔާ ރެސްޓޯރެންޓްތަކުގަ މި ހުންނަ ފުޑާ ތިން ބައި ވެފަ މިހާރު މިއޮތީ އިނގޭތޯ އަޅުގަނޑުމެން. ވަރަށް ބޮޑަށް ވިސްނައިގެން އަޅުގަނޑުމެން އުޅެނީ. އެކަމު އިނގޭތޯ ބަލި މީހުންނަށް ދޭ ޚިދުމަތްތައް އަޅުގަނޑުމެން އާންމުކޮށްދޭން ޖެހެނީ ވަރަށް ވިސްނައިގެންކަން، ވަރަށް ސާފުތާހިރުކޮށް ތިބެގެންކަން. އަނެއްކޮޅުން އައިސް ވަކި ވައްތަރެއްގެ އެއްޗިތަކެއް އެމީހުންނަށް ދޭން ޖެހެނީ ވެސް އަޅުގަނޑުމެން. އެއީ ލޮނު މަޑުކޮށް، ކުޅި މަޑުކޮށް، ނޫނިއްޔާމު ފޮނި މަޑުކޮށް، މިކަހަލަ ވަރަށް ބޮޑެތި ތަފާތުތަކެއް އަޅުގަނޑުމެންނަށް ގެންނަން އެބަޖެހޭ. އެހެންވީމަ އަޅުގަނޑުމެން ބަލަން އަބަދުވެސް ޑޮކްޓަރުން އެމީހުންނަށް ކާންދެއްވަން ބުނުއްވާފަ ހުންނަ އެއްޗެތި އަޅުގަނޑުމެންނަށް އެ ގޮތުގަ ތައްޔާރުކޮށްދެވޭތޯ. އިރާދަކުރެއްވިއްޔާ އަދި މިހާ ހިސާބަށް ހަމަ ތައްޔާރުކޮށްދެވިފަ ހުރީ އަޅުގަނޑުމެން. ވަރަށް ރަނގަޅު ކަމަށް ބުނަނީ ބަލި މީހުން އިނގޭތޯ. ޕޭޝަންޓުން ބުނަނީ ވަރަށް ރަނގަޅު ކަމަށް އެމީހުންނަށް އަޅުގަނޑުމެންނަށް ދެވޭ ކާއެތިކޮޅު. އިރާދަކުރެއްވިއްޔާ އެކަމަށް ވަރަށް އުފާވޭ އަޅުގަނޑު. އެ ސަޕޯޓު އަޅުގަނޑަށް ލިބޭތީ. އާދެ، ކޮންމެއަކަސް އަޅުގަނޑުމެންގެ ރާއްޖެ ދުވަހުން ދުވަހަށް ހަލުވިކަމާއެކު ތަރައްގީވެ ކުރިއަރަމުން ދާއިރު، މި މަސައްކަތުގަ ސަރުކާރާ އަމިއްލަ ފަރުދުންގެ ހިއްސާ ޚާއްޞަކޮށް ފާހަގަކޮށްލަން ޖެހޭ. އަޅުގަނޑުމެންގެ އުއްމީދަކީ، މުސްތަޤްބަލްގަ މާލެއާ ރާއްޖެތެރޭގެ ހުރިހާ ހޮޓާ ކެންޓީންތަކަކީވެސް ފުރިހަމަ ސާފުތާހިރު ސިއްހީ ތަންތަނަށް ބަދަލުވެގެން ދިޔުން. ލުއިފަސޭހަކަމާއެކު ތަފާތު ވައްތަރުގެ ކާނާ ލިބޭ، މީހުން ހިތްހަމަޖެހޭ ޚިދުމަތް ލިބޭ ތަންތަނަށް ވުން. އާދެ، ދަންނަވަންތޯ، މިދިޔަ ހަފްތާއަކީ ދުނިޔޭގެ ސިޔާސީ އަދި އިޤްތިޞާދީ މަސްރަޙު ވެސް ވަރަށް ހަލަބޮލި ހަފްތާއެއް. ޚާއްޞަކޮށް ސިޔާސީ ވަރަށް މުހިއްމު ކަންތައްތަކެއް ހިނގާދިޔަ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގަ މި ބަލާލަނީ ދުނިޔޭގެ މަސްރަޙުގަ މިދިޔަ ހަފްތާގަ ހިނގާދިޔަ މުހިއްމު ބައެއް އިޤްތިޞާދީ ހާދިސާތަކާ ހަރަކާތްތަކަށް. ދުނިޔޭގެ އިޤްތިޞާދީ ފޯރަމްގެ ކޮންފަރެންސެއް މިދިޔަ ހަފްތާގަ ދެކުނު އެފްރިކާގަ ނިމިގެން ދިޔަ. މި ކޮންފަރެންސްގެ މައިގަނޑު މަޤްޞަދަކީ އެފްރިކާގެ، ޚާއްޞަކޮށް ދެކުނު އެފްރިކާގެ ޤައުމުތަކުގެ މެދުގަ އިޤްތިޞާދީ ހޭދަ ނުވަތަ އިންވެސްޓްމަންޓް އިތުރު ކުރުން. ނަމަވެސް، މި ކޮންފަރެންސް ނިމިގެން ދިޔައީ ވަރަށް ނާކާމިޔާބު ކަމާއެކު. ސަބަބަކީ، ވޭތުވެދިޔަ ހަފްތާގަ އެފްރިކާގެ ރާއްޖެ ކަމަށް ޒާއިރުގަ، އާދެ، މިހާރުގެ ނަމުން ނަމަ، ކޮންގޯގަ ހިނގާދިޔަ ސިޔާސީ ނުސިޔާން ކަންތަކުގެ ސަބަބުން ދުނިޔޭގެ ފައިސާވެރި ހުޅަނގު މީހުން އެފްރިކާގަ އިޤްތިޞާދީ ހޭދަ ނުވަތަ އިންވެސްޓް ކުރާކަން މިހާރު މާ ޤަބޫލު ކަމަކަށް ނުވުން. ދެކުނު އެފްރިކާގެ ޤައުމުތަކުން މުޅި ދުނިޔެއަށް ގޮވާލަނީ، ދެކުނު އެފްރިކާގެ ރާއްޖެތައް އޮތީ ވިޔަފާރީގެ ހޭދަތައް ކުރާ ބޭރުގެ ހޭދަވެރިން ނުވަތަ އިންވެސްޓަރުންނަށް މަރްޙަބާ ކިޔަން ތައްޔާރަށް ކަމުގަ. އެހެން ނަމަވެސް، އެފްރިކާގެ ހަލަބޮލި ސިޔާސީ މަސްރަޙުގެ ސަބަބުން ދުނިޔޭގެ ހޭދަވެރިން ނުވަތަ އިންވެސްޓަރުން މިކަމަކަށް އެދެވޭ ތަރްޙީބެއް ނުދޭ. މި ޤައުމުތަކުގެ ތެރޭގަ އެންމެ އިސްކޮށް އުޅެނީ ސައުތު އެފްރިކާ. ސައުތު އެފްރިކާއިން މި ހިސާބުގެ ރާއްޖެތަކުގެ އެއްބައިވަންތަކަމަށް ވަނީ ގޮވާލާފަ. ސަބަބަކީ، ސިޔާސީ ހަމަޖެހުމަކީ އިޤްތިޞާދީ ހަމަޖެހުމުގެ އަސާސް ކަމަށްވާތީ. އެފްރިކާގެ މުއްސަނދި ފިޠްރަތީ ވަސީލަތްތަކާ އިންސާނީ ވަސީލަތްތައް ބޭނުން ނުކުރެވިފަ ވަނީ އެފްރިކާގެ ހަލަބޮލި އަދި ނުރައްކާ ސިޔާސީ ހަމަނުޖެހުންތަކުގެ ސަބަބުންކަން ފާހަގަކުރެވޭ. މުޅި ދުނިޔެއަށް މަޝްހޫރު ކުޑަކުދިން ކުޅުމަށް ގެންގުޅޭ ބުދު އުފައްދާ ކުންފުންޏެއް ކަމަށްވާ އެމެރިކާގެ މެޓާއޯ ކުންފުންޏަކީ މިހާތަނަށް ކުޑަކުދިން އެންމެ މަޤްބޫލް ބާބީ ޑޯލް، އާދެ، ބާބީ ބްރޭންޑްގެ ބުދު އުފައްދާ ވިއްކަމުން އައި ކުންފުނި. މި ކުންފުނިން މިދިޔަ ހަފްތާގަ މުޅިން އާ ވައްތަރެއްގެ ކުޑަކުދިން ކުޅޭ ބުދެއް ތައްޔާރުކޮށް ބާޒާރަށް ނެރެފި. މި ބުދަކީ ނުކުޅެދޭ އަންހެން ކުއްޖަކު ފުރޮޅުލީ ގޮނޑިއެއްގަ އިންނަ ބުދެއް. މީ ދުނިޔޭގެ ކުޑަކުދިން ކުޅޭ ބުދުގެ މާރކޭޓަށް މިކަހަލަ ނުކުޅެދޭ ކުދިން ތަމްސީލްކުރާ ބުދެއް ނެރެވުނު ފުރަތަމަ ފަހަރު. އެ ކުންފުނިން ހާމަކުރާ ގޮތުގަ މި ބުދު ނެރުމުގެ މަޤްޞަދަކީ ދުނިޔޭގަވާ މިކަހަލަ ނުކުޅެދޭ ކުދިންނަކީ ވެސް އެހެނިހެން ކުދިންނެކޭ އެއްފަދަ ބައެއްކަމަށް ދެއްކުން. މިކަމުގެ ސަބަބުން ކުޑަކުދިންގެ ހިތްތަކުގަ ނުކުޅެދޭ ކުދިންދެކެ ލޯބި އުފެދި، ރަޙްމާ ކުލުނުވެސް އިތުރުވާނެ. 1997 ވަނަ އަހަރަކީ ދުނިޔޭގެ ކޮމޯޑިޓީ މާރކޭޓްގަ ކޮފީގެ އަގު އިންތިހާޔަށް އަގުބޮޑުވަމުންދާ އަހަރެއް. މިއަހަރުގެ މިވީ ހަތަރު މަސް ދުވަހުގެ ތެރޭގަ މިހާރުވެސް ކޮފީގެ އަގު 75%އަށް ވަނީ އިތުރުވެފަ. ދުނިޔޭގެ އެކި ހިސާބުގަ އެތައް މިލިއަން މީހުންނެއް އެމީހުންގެ ހަށިގަނޑު ހޫނުކޮށް ތާޒާކޮށްލުމަށްޓަކާ ކޮފީ ބޯއިރު، ކޮފީގެ އަގުތަކަށް ވާގޮތެއް ގިނަ މީހުންނަކަށް ނޭނގޭ. ދުނިޔޭގެ މާރކޭޓްގަ ކޮފީ މިހާ އަގު ބޮޑުވުމުގެ އެންމެ ބޮޑު އެއް ސަބަބަކީ ކޮފީގެ ގޮވާން ލިބުން ދަތިވުން. ހަމަ އެއާއެކު މާރކޭޓްގަ ސްޕެކިއުލޭޝަން ނުވަތަ ހީކުރުމާ ލަފާކުރުންތައް ގިނަކަމުން. މިގޮތުން ބަލާއިރު، ކޮފީ، ކޮކޯ އަދި ހަކުރުގެ މާރކޭޓްގަ އަގުތައް ދަނީ ދެގުނަޔަށް އިތުރުވަމުން. މުސްތަޤްބަލްގަ ކޮފީ ލިބޭ މިންވަރު ނުވަތަ ސަޕްލައި އިތުރުވެ، ޑިމާންޑް ދަށަށް ދިޔުމުން ނޫނީ، މި އަރަމުންދާ އަގުތައް ތިރިއެއް ނުވާނެ. މި މައްސަލަ ހޫނުވުމުން އާދެ، ކޮފީގެ އަގު އިންތިހާޔަށް އެރުމުން، ބައިނަލްއަޤްވާމީ ކޮފީއާ ބެހޭ ޖަމިއްޔާއިން ކޮފީގެ އަގު ދަށްކޮށް، ސަޕްލައި އިތުރު ކުރެވޭތޯ ވަރަށް މަސައްކަތް ކުރަމުން އެބަދޭ. ދުނިޔޭގަ ކޮފީ އުފައްދާ އެންމެ މުހިއްމު އެއް ރާއްޖެ ކަމަށްވާ ބްރެޒިލްގަ މިހާރު އިންދާފާވާ ކޮކޯ ގަސްތައް ހެދި ފޯދި އޭގެން ގޮވާން ލިބޭނީ އޯގަސްޓް މަހުގަ. މި ހިސާބުން ކޮފީގެ އަގު ތިރިވެ، ސަޕްލައި އިތުރުވާނެ ކަމަށް ބާޒާރު ދިރާސާ ކުރާ މީހުން ބުނޭ. ތެޔޮ އުފައްދާ ޤައުމުތަކުން އާދެ، އޯޕެކް ޤައުމުތަކާ އެއްގޮތަށް ކޮފީ އުފައްދާ ޤައުމުތަކުން ދުނިޔޭގެ ކޮފީގެ މާރުކޭޓަށް ބާރު ފޯރުވޭތޯ މަސައްކަތް ކުރި ކަމުގަ ވިޔަސް މިކަން ވަނީ ނާކާމިޔާބުވެފަ. 1994 ވަނަ އަހަރުވެސް ކޮފީގެ އަގަށް ބަދަލު އައި. ސަބަބަކަށްވީ އެއަހަރުވެސް ބްރެޒިލްގަ ހެއްދި ކޮފީ ދަނޑުތައް ހަލާކުވުން. ނަތީޖާގެ ގޮތުން އެއަހަރު ދުނިޔޭގަ ކޮފީގެ ޑިމާންޑް 4% ދަށަށް ދިޔަ. ހަމަ މިމޭރުމުން މިހާރު މިހިނގާ 1997 ވަނަ އަހަރު އަގުތައް ބޮޑުވަމުން މިދާ ގޮތަށް ދާ ކަމަށް ވާނަމަ، ކޮފީގެ ޑިމާންޑް 10% ދަށްވާނެ ކަމަށް ލަފާކުރެވޭ. އާދެ، އިރާދަކުރެއްވިއްޔާ މިރޭގެ އަޅުގަނޑުމެންގެ ނަފާގެ ވަގުތުކޮޅު ވެސް މި ނިމިގެން ދަނީ. އަޅުގަނޑުމެން އުއްމީދު ކުރަން މިރޭ އަޅުގަނޑުމެން މި ގެނެސްދިން އިޤްތިޞާދީ ޢިލްމުގެ ކުޑަކުޑަ ވާހަކަކޮޅަކީ ތިޔަބޭފުޅުން ބައްލަވާ ހިތްޕުޅުވި އަދި ތިޔަބޭފުޅުންނަށް އޭގެން ކޮންމެސް ކަހަލަ ފައިދާހުރި މަޢުލޫމާތުކޮޅެއް ލިބުނު އެއްޗެއްކަމަށް. އިރާދަކުރެއްވިއްޔާ މިއަންނަ ހަފްތާގަ އަދި މިއަށްވުރެސް ފުރިހަމަ ޕްރޮގްރާމަކާއެކު ބައްދަލުކުރުމުގެ އުއްމީދުގަ އަޅުގަނޑުމެން ތިޔަބޭފުޅުންނަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.